클릭해 주시고 시청해 주셔서 감사합니다. 저는 전투준인입니다. 오늘 2020년 12월 10일 목요일입니다. 오랜만에 인사드리고요. 장 시작 얼마 남지 않아서 자세한 내용은 마감 후에 말씀드리도록 하겠습니다. 지금 흥국 F&B 종목을 보고 있습니다. 일봉상으로도 제가 그어놨던 2185원 중요한 자리를 돌파를 하고 살짝 눌렸다가 다시 재돌파를 했고요. 그렇다면 전고점 2185원 한번 지지할 가능성이 있어 보여서 우선 매수 대기를 좀 해놨습니다. 시세 포착, 단주도 들어오고 있고 호가 등락률이 좀 큰 매수 편이고요. 주문이 체결되었습니다. 지금 매수가 됐습니다. 손절가는 저는 2150원까지 한번 지켜볼 예정이고요. 가장 좋은 거는 지금 제가 생각했던 그 가격대에서 반등이 바로 나와야겠죠. 시세 포착, 약간 매수 대기 물량, 아래쪽 호가 물량이 좀 적어서 좀 걱정이긴 한데요. 물론 바로 치고 올라간다면 밑에 매수 대기 물량은 별로 신경 쓰지 않아도 되겠지만, 네, 지금 좀 들어오긴 하지만, 매수세가 들어오지만, 바로 치고 나가지 못하네요. 그러면 매도세가 또 나올 가능성이 높겠죠. 시세 포착, 큰 매도 물량이 나왔고요. 그래도 지금 매수가 그리고 제가 2150원까지는 지켜보겠다고 했기 때문에 한번 계속 지켜보겠습니다. 지금 매도세는 계속 많이 나오고 있어요. 지금 계속 매수세보다는 매도세가 강하고요. 네, 매도세가 강하게 나오고 있습니다. 아직도. 네, 힘겨루기라고 보시면 되는데 이 시장가 매도가 계속 나오는 상황에서 이거를 시장가 매도를 판을 뒤엎기 위해서는 더 강한 물량의 매수세가 한 번씩 더 들어와 줘야 돼요. 그래야 매도세를 진정시키고 매수세로 전환시킬 수 있거든요. 네, 지금 만주씩 3만주가 들어왔죠. 또 만주가 또 들어왔습니다. 제가 생각했던 2185원에서 반등을 하는 모습이고요. 이제 1, 2% 수익권에서 저는 매도를 하겠습니다. 매도 주문은 걸어놨습니다. 매도 주문이 체결되었습니다. 예, 매도 체결이 됐습니다. 휘닉스 소재를 제가 중요한 가격대라고 예전에 그어놨던 1240원 부근에서 매수 체결이 지금 바로 됐고요. 등락이 좀 심한 편이라 빨리 진입을 했습니다. 눌림목에서요. 그리고 바로 반등이 나와주네요. 일단은 1, 2% 수익권에서 저는 정리를 할 거기 때문에 지금 이어지는 시장가 매수가 좀 끊어지고 매도 주문이 끊입니다. 체결되었습니다. 네, 지금 바로 저는 매도를 했습니다. 바로 이렇게 반등이 나와준다고 하면 좋죠. 1240원 쪽에서 바로 반등이 나온 거기 때문에 호가당 수익률도 좋고요. 네, 그렇게 해서 매도했습니다. 대한전선이 또 제가 생각했던 1380원 부근을 돌파를 하고 지금 거기 횡보하는 등락을 지금 보이고 있어요. 그래서 1380원보다는 오늘 전일 고점 9시 한 13분경, 14분경의 고점이었던 1375원에 걸었습니다. 물론 1380원에 걸어도 상관없지만 글쎄요, 좀 더 싸게 잡을 생각으로 1375원에 지금 걸어놨습니다. 물론 좀 일찍 발견했다면 1380원에서 반등 나왔을 때 한 1.5%, 1.7% 수익을 챙겼을 텐데
지금 이제 두 번째 내려오는 구간이라고 봐야겠죠. 그래서 가장 좋은 거는 그 중요한 가격대를 돌파한 이후에 첫 번째 눌림목, 그게 가장 중요한 그 포인트고요. 그렇게 해야 이제 수익 날 가능성이 높다고 저는 생각합니다. 근데 지금은 좀 매수 좀 주문이 늦었다. 체결되었습니다. 다행히도 지금 바로 체결됐네요. 1375원에 체결이 됐습니다. 이제 여기서부터 더 빠진다고 하면 안 되죠. 지금처럼 시장가 매수가 강하게 또 들어와야 되고요. 아까 저 1375원에 체결되자마자, 그러니까 1375원이 터치를 하자마자 거기에 한 12만 주 정도 채워지는 거 혹시 보셨는지 모르겠는데, 그렇다면 굉장히 좋은 흐름입니다. 왜냐면 상승할 가능성이 높다는 거거든요. 왜냐면 1375원 밑으로는 내리지 않겠다라는 이 종목을 움직이는 세력이나 어떤 시스템 시세 트레이딩하는 포착. 그런 시스템이 그렇게 설정을 해놨겠죠. 시세 포착, 예, 지금 계속 시장가 매수가 조금씩 들어오고 있습니다. 한 번씩 큰 물량 매수세가 또 들어오고요. 시세 포착, 저는 이제 1%나 2% 수익 구간에서 정리를 할 거고요. 네, 지금도 단주 시장가 매수 들어오지만 시장가 매수가 좀 더 많죠. 지금은 여기서 이제 힘 겨루기 중에 어떤 매수나 매도세 중에 어떤 게 더 강하게 들어오느냐, 그리고 호가에 어떻게 물량이 채워지느냐, 이런 걸 잘 봐야 됩니다. 지금은 시장가 매수가 강하게 들어오면서 아래쪽에 매수 받침이 또 들어왔고요. 네, 지금도 만주 이상 또 들어오면서 시장가 매수가 더 많이 들어오고 있죠. 밑에 지금 벌써 매수 한호가 10만 주 채워지면서 바로 또 저렇게 8, 9만 주 또 들어옵니다. 지금은 이제 분봉, 1분봉이 지금 끝나가는 시점인데 지금 강하게 또 올려주지 않으면 한번 정리는 해야 될 것 같습니다. 정리를 해야 될 것 같은데요. 매도 주문이 체결되었습니다. 네, 저는 이렇게 매도를 해서 수익을 좀 챙겼습니다. 이오플로우 같은 경우는 지금 전일 몸통 종가 64,100원에 제가 매수대기 걸어놨었는데 또 체결이 돼서 급하게 녹화 버튼을 좀 다시 켰고요. 워낙 지금 고점이고 이래서 글쎄요, 반반입니다. 확률은 제 생각으로는 반등이 나올 확률 반, 그리고 내려갈 확률 반 같은데, 일단 손절가 정확하게 지키면서 진행을 하고요. 1% 내로 손절은 마이너스 1% 이내, 그러니까 63,600원, 700원 부근에서 그 밑에 이탈한다고 하면 정리를 해야 될 것 같습니다. 지금 강하게 또 매도세가 나왔네요. 그래서 63,500원, 600원 이 부분에서 지지할 가능성도 있어 보이긴 하는데, 글쎄요, 지금 장난이 좀 심하네요. 여기 64,000에 3,000주 이거 또 빼죠. 장난을 좀 하는 것 같아요. 올릴 가능성이 좀 낮아 보이기 때문에 좀 정리를 하는 게 좋을 것 같습니다. 느낌상 그래요. 매도 주문이 체결되었습니다. 저는 이제 매도 체결했습니다. 글쎄요, 반등이 강하게 나오지 않기 때문에 64,100원을 좀 터치하고 저항을 받고 내려오는 느낌이에요. 그래서 많이 내려온다면 62,000원까지, 62,500원까지 내려올 가능성이 있어 보이고요. 네, 지금 반등 힘이 약하네요. 네, 지금 내려오고 있죠. 네, 어쨌든 이렇게 손절하기 잘한 것 같습니다. 네, 계속 떨어지네요. 네,
현재 시각 오전 11시 18분이고요. 저는 오전 10시 15분경까지 매매를 하고 종료를 한 이후에 잠깐 쉬었다가 나머지 영상 제작을 지금 시작하고 있습니다. 구독자분들, 시청자분들 영상 많이 기다리셨죠? 최근에 제가 영상 올려드리지 못한 이유는 개인적인 사정 때문에 장중에 매매를 할 수 없었고요. 그래서 안타깝게도 죄송스럽게도 영상을 업로드를 하지 못했습니다. 정말 죄송스럽게 생각하고요. 보통 이런 매매를 못하는 날이 자주 있진 않은데 정말 예외적으로 급한 일이 생기는 바람에 매매도 하지 못하고 영상도 올리지 못했습니다. 정말 죄송스럽게 생각하고 많은 양해해 주시기 바랍니다. 물론 제가 이제 커뮤니티나 이런 어떤 개설이 되거나 뭐 글을 남길 수 있는 기능이 있는지 모르겠네요, 유튜브에. 근데 제가 좀 찾아봐야 되겠습니다. 물론 그런 개인적인 사정 때문에 매매를 못하는 경우에는 이제 최소한 구독자분들을 위해서라도 이제 공지를 올려놓고 이렇게 해야 되는데 이제 그런 기능을 지금 제가 있는지 잘 모릅니다. 모르고 한번 찾아보긴 하겠는데 그런 기능을 생각지도 못했어요. 급한 일이 생기는 바람에. 그래서 정말 죄송스럽게도 며칠 동안 이제 영상을 올리지 못했고 구독자분들한테 좀 죄송스럽다는 말씀 꼭 드리고 싶습니다. 양해 부탁드립니다. 오늘 매매했던 종목은 여러 종목이 있고요. 영상에서 보여드렸던 종목은 한 4종목 될 겁니다. 예, 4종목이고요. 우선 오늘 매매했던 내역 빨리 보여드릴게요. 오늘 12월 10일이죠. 12월 10일 날 오늘 매매했던 내역 이렇게 되어 있습니다. 여러분도 아시겠지만 최근에 시장이 좋다고 느끼시나요? 저는 전혀 아닙니다. 저는 이제 매매를 하지 않더라도 이제 잠깐이라도 이제 휴대폰이라도 켜서 장 마감된 시황이라든지 그날 시세줬던 종목들 뭐가 있는지 좀 찾아봤는데 글쎄요, 뭐 매매를 하지 않은 게 다행이다는 느낌이 좀 들 정도로 장이 좋진 않았던 거 저는 생각을 해요. 물론 저 같은 초보자나 주린이 분들은 더욱더 매매하기 어려웠고 오히려 손실이 날 가능성이 높은 장이었다 생각이 들고요. 앞으로 좀 이어질 것 같습니다. 지금도 보면 코스피나 코스닥이다 계속 상승을 하고 있죠. 오늘은 코스피가 조금 빠졌는데 대형주 위주로 외국인들 수급이나 기관들 수급, 뭐 큰 손들이 대형주 위주로 들어오다 보니 중소형주를 갖고 있는 일반적인 소액 투자 개미들은 재미가 없죠. 어렵고 재미라고 표현하기에 좀 그렇고요. 좀 오히려 무서운 장이고 조심스러워하는 장이어야 될 것 같습니다. 그래서 오늘도 매매를 제가 들어가기 전에 예전처럼 막 뭐 회전율을 뭐 1000%, 2000% 돌리면서 100만원짜리로 1000%, 2000% 돌리면서 매매를 할 생각을 하지 않았고 좀 기다린다는 마음으로 그리고 짧게 친다는 마음으로 매매에 임했습니다. 그래서 보시면 평소보다는 매매 내역이 좀 적고 한 종목을 좀 여러 번 했던 종목들이 있고요. 이런 종목들 네, 그렇게 진행을 했습니다. 그래서 혹시 영상 시청하시는 구독자분들이나 시청자분들, 뭐 주린이 분들은 지금 종합지수가 오른다 해서 내 종목만 안 간다. 이런 좋은 장에 이런 좋은 장에 왜 수익을 못 낼까라는 생각을 안 하셨으면 좋겠어요. 물론 고수분들이나 어느 정도 실력 있으신 분들은 뭐 하락장이든 상승장이든 어느 구간에서 수익이 내십니다. 근데 저나 초보자분들, 주린이분들은 좋은 장이라고 해서 무턱대고 쉽게 매수를 하는 건 아닌 것 같습니다. 네, 특히 지금같이 대형주 위주로 최근 많이 올라왔고 삼성전자도 오늘 또 많이 어제도 많이 올랐죠. 네, 그런 것 같더라고요. 그래서 저도 오늘 매매를 좀 최소화하려고 노력을 했고요. 그래서 오늘 매매한 내역은 이게 답니다. 그리고 아시는 분 아시겠지만 100만원으로 지금 여기 매입 금액 300만원 가까이 돼 있죠. 이건 이제 100만원으로 3번을 하는 거고요. 여기 200만원 돼 있는 거는 100만원으로 2번 한 겁니다. 나머지는 다 100만원씩. 대웅도 오전에 짧게 2번 매매를 했고요. 그렇게 진행을 했습니다. 그래서 평소보다는 좀 적은 매매를 좀 했다. 앞으로도 좀 그렇게 해야 될 것 같고요. 그리고 지금 제가 이제 오늘 정상 금액이 77,534원이 수익이죠. 그래서 제 전투주린이 첫 번째 도전이 마감을 할 겁니다. 달성 성공으로 마감을 할 건데 제가 지금 생각하는 두 번째 도전은 실전 매매 영상이기도 하지만
주식 초보자분들이나 주린이분들, 그리고 지금 많은 손실로 힘들어하고 계시는 이런 이제 초보자분들이나 이런 분들에게 그런 분들 모두를 아우르는 뭔가 동기부여를 할 수 있는 도전이면 좋겠다라는 생각을 하고 있어요. 그래서 지금 두 번째 도전은 지금 영상이 아닌 다른 영상에서 자세하게 한번 시작하면서 설명을 드릴 겁니다. 그래서 그렇게 생각을 하고 있다는 것도 지금 말씀드렸습니다. 그래서 일단 영상에서 보여드렸던 한국 F&B 그리고 피닉스 소재, 대한전선, 이어플로우 이 타점을 한번 보여드릴게요. 먼저 한국 F&B죠. 네, 한국 F&B. 한국 F&B 같은 경우는 매매 내역을 보면 제가 이때 들어가서 이때 매도를 했죠. 지금 흐름이 흐름은 나쁘지 않습니다. 제가 이때 들어간 이유가 있습니다. 영상에서도 말씀드렸지만 여기 보시면 일봉상 2185원이 중요한 가격대라고 생각을 했고요. 일봉상도 이제 보시면 과거에 정고점 부분 이 부분이 이제 1700원, 2170원이나 80원 이 부분이 지금 저항을 받는 부분이다라고 생각해서 오늘 지금 뚫었기 때문에 또 상승이 나올 수 있습니다. 그리고 거래량도 많았고요. 그래서 저는 이제 2185원을 중요한 가격대라고 생각을 했고 분봉상 그 타점을 노려서 이 부분에서 매매를 했어요. 그래서 보시면 이 부분에서 매매를 하고 정확하게 2185원에 매수를 했죠. 그리고 이때 수익을 챙기고 나왔습니다. 물론 중간에 흔들어서 제가 아마 2150원까지 지켜보겠다라고 했던 것 같아요. 2150원. 근데 2150원 이탈하지 않고 중간에 또 2185원 제 매수가까지 오긴 했지만 잘 버텼고 그리고 수익에서 잘 수익을 챙기고 나왔던 그런 종목입니다. 여러분도 그런 타점을 잘 노리시고 분명하게 내가 확립된 그런 기준에 따라서 매매를 하시고 그냥 단순히 뭐 이런 올라갈 것 같다 지금 매수가 강하게 들어온다라고 해서 달리는 말에 달려들지 마세요. 유명한 어떤 투자자가 그런 말 했던 게 기억나는 게 있어요. 저도 이제 자세히 보지 못했고 저도 이제 전해 들었던 얘기인데 달리는 말에 올라타야 수익이 난다는 사람도 있어요. 네. 근데 그거는 그분들은 이제 좀 고수 영역에 어느 정도 좀 경력이 있으신 분들이야 그렇게 하시는 거고요. 초보자일수록 더 안전하게 조심스럽게 매매를 해야 됩니다. 우리나라 시장에서는요. 그래서 저도 그걸 항상 유념을 한다고 하지만 잘 안 되기도 합니다. 저도 아직 초보자라는 거죠. 그래서 어쨌든 오늘은 좀 매매를 좀 안전하게 하자는 마음에서 확실한 타점을 잡고 확실한 손절가를 정하고 매매를 했고 수익이 났던 종목이 한국 F&B입니다. 그리고 두 번째 종목은 피닉스 소재입니다. 피닉스 소재는 한 3번 정도 매매를 했고요. 보시면 총 3번 매매했죠. 매매 3번 했고 지금 보시면 첫 번째도 이제 이 돌파하는 이 봉이 나온 이후에 눌림목에서 매수를 하고 매도를 하고 또 한번 내려올 때 이 부분 지지하는 걸 생각하고 매수하고 또 매도했어요. 짧게 치고 나온 거고요. 영상에서 나온 부분은 이 부분에 매수한 영상일 겁니다. 이 부분은 왜 매수를 했냐면 이 부분도 똑같이 보시면 1240원이죠. 매수가가 1240원이 예전에 제가 그어놨던 중요한 가격대거든요. 1240원 근데 저항을 받았던 부분이죠. 저항을 받았던 부분이기 때문에 이 부분을 돌파하고 한번 지지를 할 것 같다라는 생각이 들었고 그래서 여기서 이제 지금은 이제 이탈했지만 여기 1240원에서 매수를 하고 반등이 나올 때 매도를 하고 나왔습니다. 지금 다행히도 계속 쭉 하락을 하고 있죠. 그렇기 때문에 오늘 한번 이 세력들이 있다면 테스트한 것 같아요. 이 매물대를 테스트 한번 하고 내려왔고 지금 일봉상 보면 혹시나 이건 이제 개인적인 생각인데 지금 여기 매물대 지금 물렸다고 생각하시는 분들이 계실 거예요. 혹시 근데 글쎄요. 전 물렸다고 생각하진 않으면 좋을 것 같고요. 아니면 좋을 것 같습니다. 이제 막 시작하는 부분이라 한 번은 다시 오지 않을까 생각을 합니다. 저는 그래서 지금 이제 하락 부위에 걸렸네요. 그래도 지금 오늘 굉장히 괜찮은 거래량도 터지고 그리고 그래서 한 번은 또 올 것 같다. 어쨌든 저는 이제 이런 반등을 노리는 수익 구간 잘 챙겼다. 네, 이렇게 말씀드리고요. 그리고 세 번째는 대한전선입니다. 대한전선 매매 많이 올라갔네요. 대한전선
보시면 제가 이제 1375원에 매수해서 1405원에 매도를 했죠. 이 1375원에 매수한 이유는 아까 영상에서도 설명드렸지만 일봉상 1375원이 여기 예전에 제가 그어놨던 1380원이 중요한 가격대거든요. 물론 일봉상에 제가 나타난 가격 1380원 있죠. 그래서 1380원 부분을 생각을 하고 이제 1380원에 매수 대기를 했던 종목입니다. 물론 제가 한 종가 내려서 1375원에 매수를 했고 또 체결이 되는 바람에 싸게 잡으려고 했는데 또 싸게들 잘 잡혔어요. 그래서 체결돼서 반등 나올 때 수익을 챙겼던 종목입니다. 지금도 이 종목 같은 경우는 1380원 계속 지지를 하다가 이제 지금 또 나온 거거든요. 그래서 다음 타점 노린다면 뭐 1330원을 노릴 수도 있겠죠. 그래서 예전에 한번 그 영국 쪽에 그 수출 계약 때문에 크게 상승을 하고 이제 또 눌렸다가 지금 또 반등을 나오고 있는 구간이고요. 역시나 1285원 부근에서 반등을 하고 상승이 나오고 있습니다. 중요한 가격대 보여드렸고요. 그리고 네 번째 종목이 손절했던 이오플로우입니다. 이오플로우 같은 경우는 영상에서도 보셨겠지만 일단 일봉을 볼까요? 일봉 보시면 64,100원이 한 이틀 전에 마지막 몸통 종가였어요. 그래서 중요한 가격대라고 저는 분명히 생각이 들고, 그래서 오늘 64,100원까지 왔었습니다. 왔고, 지금 이제 만들어진 이후에 64,100원 매수 대기를 걸었는데, 이제 이탈이 했죠. 이탈하면서 전 바로 손절했습니다. 물론, 반등이 나오길 기대를 했지만, 왜냐면 오늘 상으로도 여기 저항을 받았고, 돌파했다면 지지를 받고도 한번 나올 수 있지만, 이런 저항 부분이 돌파를 하고, 지지를 하고 올라갈 줄 알았지만, 빠졌죠. 빠졌기 때문에, 뭐, 예상대로, 계획대로 손절을 했습니다. 그리고 손절한 이후로 지금 계속 하락을 하고 있네요. 그러니까 이거는, 원칙대로 손절을 한다라는 걸 또 보여드리기 위해서, 지금 소개를 또 해드렸습니다. 그렇게 해서 오늘 네 종목 설명을 또 지금 드렸고요. 영상에 나왔던 종목 설명드렸고요. 오늘 또 정산을 해야겠죠? 마지막 정산이겠죠? 첫 번째 도전 마지막 정산. 제가 최근에 6일 전이네요. 얼마 전에 했던 그런 영상. 네, 이걸 좀 보여드릴게요. 예전에 11일차 영상이었죠. 11일차 영상에서 남은 금액, 목표 달성까지 남은 금액이 56,77원이었습니다. 그래서 50677, 56,77원에서 오늘 수익 금액을 빼야겠죠. 오늘 수익 금액 빼기 지금 77,534원, 그죠? 77,534원을 빼면 이제 26,857원을 초과 달성한 겁니다. 그죠? 그래서 제 첫 번째 도전은 이제 이렇게 마무리를 하고요. 도전 12일차에 마무리를 했습니다. 첫 번째 도전 마무리했고요. 지금 첫 번째 도전 마무리하고 두 번째 도전 아까 설명 잠깐 드렸는데 차라리 지금 말씀드릴게요. 두 번째 도전은 말씀드렸다시피 초보자분들이나 주인분들 그리고 소액 투자자분들 그리고 지금 손실을 보신 이후에 뭔가 멘탈이 좀 흔들리고 계신 분들이나 이런 어른분들과 저와 함께 그런 아우르는 도전을 좀 하고 싶어서 저도 마찬가지고요. 그래서 단순히 다른 유튜버분들처럼 뭐 당연히 몇 억씩 하는 매매하는 돈도 없거니와 그럴 능력도 없고요. 저는 그리고 설령 있다고 하더라도 그걸 해서도 안 되겠죠. 초보자니까. 그리고 다른 어떤 분들처럼 뭐 100만원으로 1억 만들기, 500만원으로 뭐 1억 만들기, 뭐 1000만원으로 1억 만들기 이런 거는 그분들 영상 보시면 될 것 같아요. 그분들 영상을 보시면서 참고하시면 될 것 같고, 근데 저는 오히려 저도 마찬가지지만 초보자분들이 함께 공유할 수 있는 그런 도전을 하고 싶더라고요. 그래서 한 6일 정도 쉬면서 뭐 불가피하게 쉬게 됐죠. 개인 사정으로 쉬면서 고민을 굉장히 많이 했고요. 그 중에 하나가 뭐냐면 투자금 2배 늘리기라는 도전을 한번 해볼까 합니다. 투자금 2배 늘리기.
여기서 투자금 2배 늘리기는 1억, 뭐 1억을 2억으로 만들고, 혹은 또 낮춰서 뭐 5천만 원을 1억을 만들고, 뭐 1천만 원을 2천만 원 만들고, 이런 게 아니고요. 제가 시작하는 출발점은 10만 원입니다. 우선 10만 원으로 투자금 2배라면 20만 원을 달성을 해야겠죠. 그러니까 10만 원으로 그 투자금 원금 10만 원을 제외한 플러스 10만 원을 더 벌어야 이제 2배 달성이 되는 거죠. 투자금이. 우리는 주식을 계속 할 거기 때문에 이제 수익금을 얼마 달성하는 게 아니라 투자금 2배 늘리기라는 도전을 할 겁니다. 그래서 10만 원을 20만 원 만들고 20만 원 달성하면 20만 원을 다시 40만 원을 만들고 또 달성을 하면 40만 원을 다시 80만 원을 만들고 그 목표를 달성하면 다시 80만 원을 160 만드는, 즉 투자금을 계속 2배씩 늘려나가는 도전을 해볼까 합니다. 시간이 많이 걸릴 수도 있습니다. 근데 저는 그걸 보여드리려고 하는 이유는 첫 번째 목적은 그 과정을 거치면서 정확한 타점을 잡고 정확한 손절가를 지키면서 하는 습관을 들이기 위해서 하는 목적이 가장 큽니다. 그리고 그 영상을 보시면서 같이 아우르는 아까 초보자분들이나 손실이 많이 보신 분들, 주린이 분들이 함께 걸어 나간다는 그런 느낌으로 소액으로 하나씩 매매를 배워 나가고 스스로를 잘 컨트롤 해 나가고 뇌동매매 하지 않고 어쨌든 그런 스스로를 컨트롤함과 동시에 매매 스킬을 늘려 나가는 그런 과정을 그리는 도전을 해볼까 합니다. 그래서 지금 첫 번째 도전을 이렇게 마감을 했고요. 두 번째 도전은 투자금 2배 늘리기, 그렇게 진행을 해볼 계획입니다. 그래서 재미없을 수 있습니다. 왜냐면 어떤 분들 지금 영상 보면 유튜브에 보시면 뭐 하루에 뭐 2천만 원, 3천만 원 벌었다, 5천만 원 벌었다, 뭐 몇백만 원 벌었다, 1억 원 단타했다, 뭐 5억 원 단타했다, 10억 원 단타했다. 많습니다. 그런 분들 영상은 그런 분들 거 보시면 되는데 현실적으로 여러분들 그거 보시면서 대리만족 하실 수도 있고 또 희열을 느낄 수도 있겠죠. 그리고 나도 저렇게 하면 성공할 수 있겠구나, 꿈을 가지는 건 좋습니다. 하지만 현실적으로 그분들처럼 가기 위해서는 그분들이 노력했던 것만큼 이상의 노력을 하셔야 되죠. 그분들도 엄청난 고통과 시련을 겪으시고 본인만의 기준을 확립하시면서 그렇게 성공하신 분들이잖아요. 그러니까 우리도 초보자나 주린이 분들도, 저도 마찬가지고, 새롭게 마음을 가다듬고 너무 높은 산을 바라보기보다는 지금 매매하는 습관이나 자기 통제하는 능력을 기르는, 그리고 매매 타점을 기르는, 정확한 손절을 지키는 그런 기초적인 습관을 들여나가는 그런 과정을 해야 되거든요. 그래서 제 영상을 보시는 분들이 재미없을 수도 있겠지만 혹시나 그런 지금 힘들어하시는 분들이 있다면 제 영상 보시면서 용기를 가지시고 같이 따라가면서 하루하루 수익금은 적어도 멀리 나중에 스스로 돌아봤을 때 언젠가는 그 지금의 그런 습관들이 결국에는 큰 투자자를 만드는 그런 과정이라 생각하시고 잘 서로 격려해주면서 응원해주면서 또 댓글도 남겨주시고 저도 댓글에 또 대댓을 하면서 그런 서로 응원하면서 또 배워나가는 그런 도전을 해볼까 합니다. 그래서 말이 좀 길어졌는데요. 어쨌든 두 번째 도전은 투자금 2배 늘리기 영상, 그렇게 시작을 할 거니까요. 시청도 많이 해주시고 응원도 많이 해주시고 또 보시는 분들도 힘을 내시고 용기를 가지셨으면 좋겠습니다. 네, 오늘 도전 영상 이렇게 마무리를 하고요. 다른 이제 주린이 분들이나 구독자분들도 오늘 하루 마무리 잘 하시기 바랍니다. 그러면 물러가겠습니다. 감사합니다. 전투주린이였습니다.